హాయ్ గాయ్స్, వెల్కమ్ టు పేనర్ లాక్స్. ఈరోజు మేము ప్యాషన్ ప్రో బండిని రీమోడలింగ్ చేయబోతున్నాం. ఆ సైలెన్సర్ పార్ట్స్ మనకి బయట దొరుకుతాయి. తీసుకుని ఆ రెండింటిని కనెక్షన్ జాయింట్ ఇచ్చేసి బండికి బిగించుకోవడమే. బిగించిన తర్వాత సౌండ్ అయితే బాగా వస్తుంది. చూసారుగా మామిడి కొడుతున్నది కిక్ సౌండ్ అయితే మటుకి అదర కొట్టేస్తుంది. మరి మనతో మామూలుగా ఉండదు. ఇంకా మీరు పెట్టుకోవచ్చు. నిప్పు వచ్చేది కూడా ఇంకా మీరు ఎంత సన్నగొట్టం పెడితే అంత ఎక్కువ సౌండ్. ఈ బడ్జెట్ బట్టి అయితే 600 రూపాయలు ఖర్చు అయింది. మీకు ఎవరికి కావాల్సిన